హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు అన్బాక్సింగ్ ఇన్ఫోటెక్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం జస్ట్ సింగిల్ క్లిక్తో మన ఆధార్ కార్డ్ ఏ మొబైల్కి లింక్ ఉందో తెలుసుకోవచ్చు. వీడియోనైతే స్కిప్ చేయకండి. ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. ఈ వీడియో కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తా, దాన్ని డైరెక్ట్గా క్లిక్ చేయండి. డైరెక్ట్గా పేజ్లోకి అయితే ఎంటర్ అవుతారు. చూడ్డానికి ఇలా కనిపిస్తుంది. అక్కడ పైన మనకు ఆధార్ కార్డ్ నెంబర్ అడుగుతుంది, ఎంటర్ చేయండి. కింద క్యాప్చా అడుగుతుంది, ఎంటర్ చేయండి. ప్రొసీడ్పై క్లిక్ చేయండి. మన డీటెయిల్స్ అన్ని మీరు అక్కడ చూడొచ్చు. కింద మనకు మొబైల్ అని ఉంటుంది, దాని సైడ్కి మొబైల్ నెంబర్ లాస్ట్ 3 డిజిట్స్ కనిపిస్తుంది. దీని ద్వారా మన ఆధార్ కార్డుకి ఏ మొబైల్ నెంబర్ లింక్ అయిందో తెలుసుకోవచ్చు. That's all for today guys. Keep watching our videos. Until then, bye.